안녕하세요. 반갑습니다. 케이블 하네스 제작 및 자동화 설비 배선 및 검사기 제작 업체 선호 전장입니다. 오늘 납품 가기 전에 저희가 생산하고 있는 하네스 케이블에 대해서 영상을 담고자 보여드리려고 영상을 시작하였습니다. 자, 보시면 간략히 말씀드리면 모터에 2m 하우징을 이용해서 연장 작업을 하였고요. 그 다음에 서큘러 10P, 3P, 4P 이용해서 제작을 하게 되었습니다. 자, 그 다음에 센서도 동일하게 끝단을 작업해서 2m 연장 추가해서 작업을 진행하였습니다. 영상을 일단은 보시다시피 저희가 주문 제작 업체고요. 원하시는 부분이 있으시다고 하면 연락 주시면 합리적인 가격으로 공급해 드리도록 하겠습니다. 감사합니다. 좋아요, 구독 부탁드리겠습니다. 감사합니다.